আল্লাহ তুমি দয়ার সাগর, রহমানুর রহিম। তোমার দয়ায় পূর্ণ আমার সারা নিশিদিন। আল্লাহ তুমি দয়ার সালাম আলাইকুম ভিউয়ার্স সকল, আমি ফকির বাজার ফানি ড্রামার পক্ষ থাকি আপনাইন্তরে আন্তরিক শুভেচ্ছা ও আমার সালাম গ্রহণ করবা আপনাইন্তে। আজকে আমরার এলাকার বর্তমান এমএলএ অইতরা আর কি, এমএলএ নায় বর্তমানে, এমএলএ সিদ্দিক আহমেদ চৌধুরী আজকে আমরা জাবদা, আমরার ওয়ার্ড মেম্বার ফারুক ভাইর বাড়িত আইছইন। আমরা মিট করমু তান লগে, আপনাইন্তরেও মিট করাইমু। আর ও সম্পর্কে ফারুক ভাইও কিছু আগে তো কইছইন, বহুততা কইছইন, আমরার বহুত আগুয়াই আইছইন। আমরার তো বর্তমানে ওয়ার্ড মেম্বার, আমরার চ্যানেলর লগে আমরারে সাপোর্ট কররা। আর করিমগঞ্জর বিশিষ্ট ব্যবসায়ী শাপলা ভাইও কিছু কইবা আমরার চ্যানেলর পক্ষে। জি, আসসালামু আলাইকুম। আজকে আমরা আইছি মাননীয় বিধায়ক দক্ষিণ করিমগঞ্জ সিদ্দিক আহমেদ সাহেবরে লইয়া। নতুন যে দক্ষিণ করিমগঞ্জ সমষ্টি অইছে, ই সমষ্টির বিভিন্ন উন্নয়নমূলক কাজর দরকার আছে। ই কাজগুলো সম্পূর্ণ করতে রাস্তাঘাট হোক, আপনার জলর ব্যবস্থা হোক, করার লাগি আমরা বিধায়ক সাহেবরে লগে লইয়া আইছি। আমরার ফকিরবাজার ফানি ড্রামা পেজটারে আপনারা ফলো করবা, সাবস্ক্রাইব করবা। ফয়সাল ভাই কিছু কউক্কা। আমরার ফকিরবাজারর ফানি ড্রামা যে ব্লগ যেটা, ইটা আমরার ছোটো ভাইয়াইন্তর, তো তারা একটা ব্লগ করছইন, ইটারে আগেদি বাড়াইয়া দেওয়া আমরার দায়িত্ব। তারা বেশি বেশি করি একটা সাবস্ক্রাইব করিয়া তারারে আগেদি দেওয়া হোক, ইনশাআল্লাহ তারা কামিয়াব অইবা। না, আমি আর কিছু কইয়ার না। তাইন কইছইন, আপনারা হুনছইন, আর মিট করমু বর্তমানে আমরার সিদ্দিক এমএলএ আছইন, বর্তমানে আমরা ওখানে এমএলএ মিট করাইমু আপনাইন্তরে, আর ভিডিওর মাধ্যমে দেখাইমু, আর সবে আমরারে সাপোর্ট করবা, আগুয়াইয়া দিবা। আইছইন, আর তানরে বর্তমানে মিট করাইমু, পাইবা আপনাইন্তে। আসসালামু আলাইকুম ভিউয়ার্স সকল, আমরা, আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। ভিউয়ার্স সকলরে কইয়ার আমরা থুড়া একটু আগে একটু ব্লগ দিছিলাম, কইছিলাম মিট করাইমু আমরা উত্তর করিমগঞ্জর এমএলএ, দক্ষিণ করিমগঞ্জর এমএলএ, বর্তমানে আমরার দক্ষিণ করিমগঞ্জর এমএলএ সিদ্দিক আহমেদ আইছইন, আপনাইন্তরে মিট করাইয়ার। আর আমরার একটা চ্যানেল আছে ফকির বাজার ফানি ড্রামা, ওটা সম্পর্কে আপনে কিছু মাতিবা, মানষরে কইবার লাগি, আমরারে একটু ফলো ফলো করবার লাগি। খুব ভালা লাগছে আজকে আপনারা নতুন ফকির বাজার, কিতা চ্যানেল? ফকিরা বাজার funny drama, Facebook পেজে সেম নাম, ফকিরা বাজার ফানি ড্রামা। আপনারার লগে পরিচয় অইছে। আমিও প্রথম আজকে ডিলিমিটেশন অওয়ার পরে প্রথম আমি এরিয়া ভিজিট করাত আইছি। আইয়া কিছু এরিয়াত কিছু মানুষর লগে দেখা অইছে, যোগাযোগ অইছে। আজকে ই মাদ্রাসাত প্রথম আইছি, মসজিদটাও খুব ভালা লাগছে দেখিয়া। আবার নতুন তালেবা অকলর লগেও যোগাযোগ অইছে, আপনারার লগেও যোগাযোগ অইছে। তো যাই হোক, আমার নতুনভাবে আপনারার লগে পরিচিতি। আমি আশা করি যে এই সমষ্টিত আফটার পূজার, মানে পূজার পরেও আমি প্রত্যেক এরিয়াত ঘুরমু, সবর লগে একটা যোগাযোগ অইবো। এবং এই এরিয়ার সমস্যা, বিভিন্ন ধরনর সমস্যা তো থাকে সমষ্টি ভিত্তিক। গতিকে এরিয়ারও লগে একটা পরিচয় অইবো, এরিয়ার যে মানে পুরা বাউন্ডারি সম্পর্কেও একটা ধারণা অইবো, অভিজ্ঞতা অইবো, বিভিন্ন সমস্যা সম্পর্কে ওয়াকিবহাল অইমু। গতিকে ফার্দার আমি আবার আইমু। আর ভালা লাগছে যে আপনারার এই চ্যানেলর লগে, আপনারার চ্যানেলর মানুষ আমার লগে যে আজকে যোগাযোগ অইছে এবং আমি আশা করি ভবিষ্যতে আবার আপনারার লগে দেখা অইবো এবং বিভিন্ন সমস্যা লইয়া আলোচনা করবো। আমরার ব্লক প্রেসিডেন্ট আগে আছলা বর্তমানে আর কি, আমরার জাকির ভাই, আমরার জাবদা গ্রামর, তাইন কিছু আমরার চ্যানেলর বিষয়ে কইবা আর কি, ফকির বাজার ফানি ড্রামাটা কিলা আগুয়ানি যায়। একটু মিনিট স্যার, একটু দাঁড়াইলা আছইন, ভাইয়ে কইলউক্কা কিতা কইতা। আমরার ফকির বাজার ফানি ড্রামার এতদ অঞ্চলো নতুনভাবে অইছে, কিন্তু পরিচয় করি দেওয়ার লাগতো নায়। বিশেষ করি এতদ অঞ্চলো ভালা একটা ফানি এবং শিক্ষণীয় পোস্টগুলা ওরা ইয়া করের, সার্ভ করের। তো এর মধ্যে আপনাইন্তরে কইমু আরও কিছু শিক্ষণীয় যেগুলা পোস্ট আছে, ওগুলা আপনারা সার্ভ করউক্কা, সমাজর উন্নতি অয়, এগুলাতে শিখার জিনিস অয়, শিক্ষামূলক অনেক জিনিস আছে, এগুলা আপনারা তুলিয়া ধরউক্কা। চেষ্টা করমু আমরা আগামীতে, আমার বড় ভাইয়ে কইছইন, শিক্ষণীয়মূলক ভিডিও দিবার লাগি, আমরা চেষ্টা করি আর কি বর্তমানে দিয়া যাইবার লাগিয়া।